เอาละจ้า มื้อนี้หลังจากที่ไปเที่ยวไปตะลอนทำบุญติดต่อกันมาบ่ต่ำกว่าห้ามื้อ ยายสมรักก็เพิ่งจะมีเวลาให้กับของได้อยู่กับบ้านอยู่กับเฮือน ก็เลยได้โอกาสว่างๆ หาเฮ็ดหาสร้างอีกคือเก่า ตื่นเช้ามาก็ลงน้ำเลย ลาวบอกว่าสิย้ายต้นบัวไปไว้กลางน้ำ เวลาที่มันออกดอกแผ่พันธุ์จะได้สวยงามอยู่กลางสาพุ้นน่ะ ตอนนี้ก็เป็นเวลา 9 โมงเช้าแล้ว แดดก็เริ่มร้อนคือจั่งพายุสิมานี่ล่ะ ยายสมรักก็ขุดไปขุดมาพ้อแหนแดงเอามาให้ลูกเบิ่งอย่างไว ผู้ลูกก็นึกว่าแหนแดงสิเป็นสีแดงเนาะ บาดได้แท้สีเขียว ความมักเฮ็ดมักสร้างของยายสมรักก็ยังคงดำเนินต่อไปเรื่อยๆ หนูก็เลยปล่อยให้ลาวได้เฮ็ดหน้าที่ของลาวไป แล้วก็มาหั่นบักหุ่งสุกที่ไปซอกพ้อในตู้เย็น เห็นว่ามันเฉามันเหี่ยวแล้ว บ่เป็นตากิน ก็เลยเอามาเฮ็ดเป็นชิ้นเล็กๆ แล้วก็โยนให้ปลาอยู่ในสาได้กิน ปลานิลปลาตะเพียนอยู่สานี่มักคือหยังนี่เด้ บักแตงโมสามสี่ลูกกินเบิดเลย สมพอท่านซีอีโอใหญ่ลาวรู้โต พอแต่เฮ็ดอีหยังเสร็จเรียบร้อยก็สิพาไปเบิ่งน้าเสี่ยง มื้อนี้ลาวเฮ็ดอีหยังกิน น้าเสี่ยงลาวก็เลยว่าสิเฮ็ดป่นปลานิลกินกับลวกผักแซ่บๆ ใส่ผักกะแยงพร้อม ในระหว่างนั้นหนูก็ได้เตรียมแก้วเตรียมน้ำ ชงโอวัลตินใส่ธัญพืชให้ยายสมรักกับคุณตากิน เพราะว่ายายสมรักจะกินอาหารแบบทั่วไปบ่ได้ และก็ต้องระวังอาหารการกินตลอดไป ก็เลยพอมีธัญพืชเข้ามาเสริมแทนอาหารได้ต่อมื้อ และก็บ่ลืมที่จะใส่ให้ท่านซีอีโอใหญ่นำ ผู้ใดมีผู้เฒ่าผู้แก่กินข้าวยาก ลองเอาไปชงให้ลาวกินเด้อ เป็นอาหารเสริมของผู้ป่วยโดยตรง นั่นล่ะจ้า พอย่างออกมาก็สิเห็นอาหารหมากองกันกองบักใหญ่ เพราะว่าคุณตาหรือท่านซีอีโอใหญ่ลาวหลงๆ ลืมๆ แล้ว บางมื้อก็เอาอาหารหมาไปให้นกกิน ลูกชายลูกสาวห้ามดู๋แล้ว แต่ว่าลาวก็ลืมคาว สรุปว่าหมาก็เลยบ่ได้กินอาหารหมาจักเทื่อ ผ่านไปบ่โดนยายสมรักก็ได้ขึ้นมาจากสาน้ำแล้ว แล้วก็มีผักบุ้งกำบักใหญ่ติดมือมานำ แล้วหลังจากนั้นก็พากันกินข้าวกินน้ำ เฮ็ดอีหยังเสร็จ แล้วก็พากันหาเฮ็ดหาสร้างอยู่คือเก่าหั่นล่ะ โดยการลงไปตกปลาอยู่ข้างล่าง แล้วน้าเสี่ยงก็เป็นคนจัดการทุกอย่าง พอได้พากันลงไปหาปลาจักคราวก็ได้ปลากลับมาบักหลายใหญ่ คุณป้าก็เลยได้ทำการคั่วปลาทันที ทุกคนรู้บ่ว่าเด็กน้อยสองคนนี้มันเล่นน้ำตั้งแต่เช้าๆ จนว่าแลงมันก็ยังบ่ทันได้พากันขึ้นอยู่ ส่วนอากาศมื้อนี้ก็เป็นอากาศที่ร้อนจัดแฮง แต่ว่าโชคดีที่รถไอติมเพิ่นเข้ามาขายอยู่ข้างใน ในระหว่างที่คั่วปลาก็พากันกินไอติมไปนำ ส่วนปลารดที่หามาได้ก็ได้ถูกย่างเป็นที่เรียบร้อยแล้ว มาเด้อจ้า มากินย่างปลารดนำกันแซ่บๆ ในระหว่างที่กำลังคั่วปลาอยู่ คุณน้าสุดหล่อก็ได้แวะมาหาพอดี สมาชิกในมื้อนี้ในช่วงบ่ายก็เลยเป็นว่ามีบักหลายคนเลย แล้วก็พากันกินข้าวเที่ยงอยู่ในช่วงเวลาบ่าย เป็นส้มตำกับย่างปลารดหอมๆ บ่าย ฝนก็จักว่าแม่นอีหยังอยู่ๆ ก็ตกลงมา อันนี้คุณน้าที่แวะมาเยี่ยมเพิ่นเอามาให้ พอแต่คั่วปลาเสร็จ คุณป้าก็เอาปลามาเหยียบใส่เกลือใส่ผงชูรสให้มันนัว พากันเฮ็ดหลายขั้นตอนคักกว่าจะเสร็จ แล้วก็จั่งพากันเอาถุงมาใส่ห่อไว้ เอาไปแช่ในตู้เย็นแช่แข็งด้านล่าง เวลาอยากกินก็สิได้เอาขึ้นมาทอดได้กินเรื่อยๆ พอตกแลงมายายสมรักก็บอกให้พี่ชายยายสมรักตั้งเครื่องเสียงทันที เพราะว่าลาวบ่ได้อัดเสียงมาโดน และลาวก็รู้ว่าเจ้าของขาดการซ้อมเสียงมาหลายอาทิตย์แล้ว ก็เลยอัดเพลงมื้อนี้ไปเลย อุปกรณ์การอัดเสียงของยายสมรักก็สิมีหลากหลายคัก เพราะว่าพี่ชายยายสมรักลาวเป็นคนมีพื้นฐานในการตั้งเครื่องเสียง ยายสมรักก็เลยบ่ห่วงเลย เวลาอัดเสียงออกมาเสียงเพลงเสียงร้องก็เลยออกมาชัดแจ๋ว เพราะฝีมือพี่ชายยายสมรักเอง ไอแพด ขาตั้งกล้อง เครื่องควบคุมเสียง แบตเตอรี่ขาดบ่ได้เลย ตัดภาพไปทางเด็กน้อยสองคนนี้จนว่า 5 โมงแลงแล้วก็บ่พากันขึ้นจักเทื่อ ตั้งเครื่องเสียงตั้งกล้องเสร็จ ไฟทำทุกอย่างเสร็จ ยายสมรักก็ได้ทำการแสดงทันที พร้อมกับมีคุณน้าสุดหล่อเป็นลูกมืออยู่ด้านข้าง ซึ่งกันพากันใช้เวลาในการอัดเพลงร้องเพลงบ่ต่ำกว่า 1 ชั่วโมง หลังจากนั้นบ่โดนฟ้าฝนก็เริ่มตั้งเค้า จากที่ว่าจะอัดเพลงไว้หลายๆ ก็เลยได้แค่สองเพลง ส่วนมื้อนี้ก็จบไปแบบวิถีชีวิตยายสมรัก คลิปถัดไปจะเป็นอีหยังอย่าลืมติดตามกันเด้อจ้า